科資中心搶劫前置分成強制與非強制，今天來介紹全部5個非強制前置。5個非強制前置其實不是真的一定用得到，如果每次都全解，顯然很浪費時間，早解了卻可能搞砸圍觀，更浪費時間。那到底該解哪些？我推薦做的只有3個：警衛貨物、巡邏路線、電磁脈衝彈。玻璃切割器看目標，電鑽直接跳過。以下照遊戲的關卡順序一關一關解釋原因。Hello， 大家好，我是15，讓我們直接進入第一關警衛貨物。這是我最推薦的非強制前置。當你解完這個前置，圍觀警衛將會失去所有裝備，包括好槍、頭盔、護甲，會變得很弱，還有機會直接殺出來。對還不熟的玩家非常有幫助，尤其是警衛有沒有戴頭盔，影響玩家能不能遠方爆頭。不能爆頭的話，一槍下去必定響警報，只能用敲的或用電擊槍射。不過要注意的是，這關有特殊機制，只要關卡結束就不能打第2次，不管是時間到也好，什麼理由也好。極端的說，你只要一進關卡就關遊戲或跳戰局，關卡也會顯示完成，無法再重來一次。問題是，這不是真的完成了。你若是這樣去打圍觀，會發現敵人還是全身重裝備等你。究竟有哪些裝備，則取決於關卡後半段。有3台貨車會全地圖亂跑，每摧毀1台圍觀的敵人就會少1種裝備。飛彈強制無法鎖定，而且有時間限制，只能選擇手動發飛彈或乾脆開車去追。大家一定要特別注意一下。順便一提，關卡前半要大戰一場。雖然玩家位置看起來非常糟糕，很容易被集火幹掉，但其實入口的鐵欄杆有透明牆，請看滿滿的彈孔浮在半空中，除非運氣不好被爆頭，否則這裡反而是安全點。第2關巡邏路線，這關也相當重要，推薦有解會比較好，必須有解這關才能在小地圖上看到警衛的視野與移動狀態，沒解的話只能用肉眼看警衛的動向，會變得很容易被發現，可能轉角正好跟警衛面對面。玩久的老手可能不需要解這一個，不過如果你還不是很了解警衛配置的話，這關最好還是解一下。要注意的是，巡邏路線的前置，雖然一開始警察看到你也不會開槍，看起來仿佛能潛行過關，但潛行其實是不可能的，最後一定會觸發警心。至少我找不到方法，不如一開始就把現場轟成平地還比較快。反正這一關一定不會炸掉目標車輛。第3關玻璃切割器，這關完全是選擇性關卡，只有在買家指定目標放在立式玻璃櫃才有必要解。如果你沒這個前置的話，必須在偵查階段時對立式玻璃櫃拍照，並把照片發送給拉夫才行。關卡本身倒是很簡單，不過要注意的是，雖然你能搭支路計程車自動前往目的地，但支路計程車開得很慢很慢，除非你剛好要接電話或關瓦斯，不然還不如開自己的車比較快。第4關電鑽，最不需要解的關卡。雖然解電鑽可以讓你在尾關去開附鎖櫃，但電鑽開出來的內容物跟鑽石賭場不同。這關電鑽開出來的東西也會佔搶劫包容量，目測大約佔 5%， 而且不是專開就一定有東西，出貨的幾率大約才 50%， 非常浪費時間。除非你真的沒別的次要目標能拿，不然就算你們有4個人，包包拿不滿的可能性還是非常小。這也是我不推薦的原因。第5關電磁脈衝彈，電磁脈衝彈可能是最容易被低估的非強制前置，實際上在尾關非常好用，還是蠻推薦的。尾關只要啟動電磁脈衝彈，不但會讓科資中心停電，還可以同時毀掉金庫監視器存檔、玻璃櫃警報器，關閉所有監視器視野，解鎖展廳到地下室的樓梯，持續時間還很長。拼精英挑戰時非常方便，不過要注意要解戰術裝備才有夜視設備能用，不然就只能用手電筒了。如果你還對科資中心搶劫不夠熟悉，可以照推薦的關卡來解。接着直接來看實際流程。如果你覺得影片有用，別忘了用手機幫我熱推一下。
on duty and where they're headed. I'm sending you a location. Head over when you're ready and I'll fill you in. Okay, you want to get that tracker planted on a radio mast, but you don't want to lead the police to it. Shake him first, boss. I've sent you the location of No Way HQ. Go check it out. We're gonna feed Angel into their system. I'll explain why in a sec. Those underachievers and head back to the mansion and celebrate with a fat cigar and a rejuvenated sense of self-worth.
I've sent you the location of No Way HQ. Go check it out. We're gonna feed Angel into their system. I'll explain why in a sec. I've also overridden a nearby No Way to take you there, if you want a free ride. This crew, they're gonna put up a fight, but if they don't respect your seniority in the city, that's on them. Do what you gotta do. If they've got cash stashed there, they can. You're putting them out of business, boss. You got it, boss? Okay, lose those underachievers and head back to the mansion and celebrate with a fat cigar and a rejuvenated sense of self-worth. Hey, boss, it's time. I'm gonna say those three magic words, EMP. That's right. Perfect for blowing up the core center's electricity. Follow those cords, and I'll clue you in. Got him? Then take that van with the charges straight to the court center. Once you're there, arm them so that when the big day comes, they're ready to blow, okay?